재채기 할 때 눈을 감는 건 사실 내가 선택한 행동이 아닙니다. 코 안쪽이 먼지나 꽃가루에 자극받으면 뇌는 이물질을 밖으로 내보내기 위해 재채기 반사를 시작합니다. 그 순간 숨을 들이마시는 동작과 함께 목과 얼굴의 여러 근육이 한꺼번에 움직입니다. 이때 눈꺼풀을 닫는 근육도 자동으로 수축하면서 두 눈이 자연스럽게 감기게 됩니다. 억지로 눈을 뜨고 있으려고 해도 어려운 이유가 바로 이것입니다. 결국 눈을 감는 건 따로 판단한 행동이 아니라 재채기와 함께 실행되는 자동 반사의 일부입니다.